ও উজ্জ্বল ভাই, ভালা অইছে রে বা, তুমার লগে দেখা অইগেছে, বুঝছো নি? ওই দেশ থাকি তো আইলাম। আচ্ছা, এক কাম করি রে বাবা, আমি কামিলরে একটা ফোন দিলাই যে, ওই, তারে একটা ফোন দেই বলে। ওই যে কই বা? আমি তো আইছি বে, ও আচ্ছা, বল, তুই কুনানো? আমি তো স্টেশন দিয়া বারাই যারাম। 1 মিনিট লাগবো, 1 মিনিট। ভালা অইছে, আমি আর উজ্জ্বল ভাই আছি অনো স্টেশনো, আইয়া হামাইরাম। তে তুমরা থাকো, অনো মুখারো থাকো, আমি আইরাম। আচ্ছা, তে আয় রে ভাই, জলদি আয়, জলদি আয়। ওকে ভাই সাব। ওই হে, ইয়ার, তার লগে দেখা অইছে মানে। ওই, আর তার লগে দেখা অইছে না আমার। ও অনো, অনো অইব। আমরা অনো উবাই না কিতা? ও ভাই সাব, আমি আইরাম, আইরাম, আইরাম। আরো, আরো, তাড়াতাড়ি আও। আরে ভাই, বহুত উবা মনে হয় তাই, জি। এ ভাই সাব। অনো নি? ওই, ওই, শুরু করলাম। ওই, তুই আইরাম না। ওই, ওই, কিতা করে রে ভাই? জলদি লাগা, জলদি লাগা, জলদি লাগা। উজ্জ্বল ভাইরে লইয়া আইছিল কে করে? ভাই, কিতা ভালা আছইন নি? হ্যাঁ, ভালা, ভালা। ওই বা, ভালা। দেখলাম না, ওই যে, দেখ কই, দেখ কই আমার। আমার দেখ কই স্যার? কিতার ব্যাগ? হ্যাঁ? কিতার ব্যাগ? আমার হালাত মানে ব্যাগ দিল না নি, আইবার সময় বা। দেখো সানি, ব্লা হালাত। কাইলকু আইলাম দেশ থাকি, আর তুই এখন খাইলে ব্যাগ, কিতার ব্যাগ? আচ্ছা, ওর হালার কিতা অইছে? দেখলাই নি বা ভাই সাব, আমার হালায় না ব্যাগ দিছে, আমার বউয়ে কিছু অর্ডার দিছিল, কিছু জিনিসপত্র। তাইন ওটা এনে দিল, তাইন কইলা বলে আনমুনে, আনমুনে। অনে, অনে দেখি কুনু ব্যাগও নাই তুমার লগে। আচ্ছা, উবা, উবা। যে ভাইয়াইন, তুমরা বুঝছো, দুইজন মানুষ আছো, আমার ভাই অইলো করে কিছু। আইজকাল মানুষর একটা বিবেক নাই, তার আর তার বউর মাথাত মনে হয় গোবর ভরা। কইবায় কিলা? আমি একলা এক মানুষ, হ্যাঁ, এমিরেটে আইলাম, 30 কেজি মাল ভাই। এখন তার হালায় লইয়া আইছে ব্যাগ একটা, অত, অত বড় ব্যাগ একটা লইয়া আইছে। ব্যাগর মাঝে লাম্বা বাংলা কদু দুইটা, তুমার সাতকরা 2 আলি, শুটকি 10 কেজি। ভাই, সম্ভব নি তা না, কও চাইন আমারে। ইতারা যদি যে আমার হইরে, তাই নিজের হাতে বইটা দিছে, ইটা গাছর লাউ দুইটা, বুঝছইন নি? গাছর কাঠল এটা। এরপরে নাইকল দিছইন 2 হালি। ওই, আমি কাঠলর কথাও ভুলি গেছি। কাঠল অত বড় এটা। তো, ওটা লাগি তুমি আনতা না নি হয়তো বা? আমার নিজর মাল আনতে পারো না, ট্রেন ভাড়া দিয়ে, ট্রেন ভাড়া দিয়ে নিতে পারছি, অনেক তুই বাড়িত গেছে, স্যার, তোর বউরে কইছিলে, ভাইসে কইছেন, আনতে পারছো না, তার ওইটা হইছে না। তুমি আক্কল নাই নি মাথাত? আজকে গরু উঠতা তোমরা আমার বউয়ের লাগাই তোর বউরে গিয়া কইছে না, ভাই সাহেব, ভাই সাহেব, 30 কেজি আনতে পারছো না, তে আমরা 40 কেজি আনবা কিনা? ঢং নাই, ঢং অকল করে। যা, যা, কইছে। আরো ওই যা, যা, তুমি যা করলে, আরো ওই যা, আজকে তোমার গরু 3 মাইল লেগে রাখবা তুমি। এখানে আমার আরো দুষ্কৃতি তার গরু মাইল। এই আমার লগে, এই আজকে আমার গরু ভাই উঠে আজকে দায় আছে রে। যা, যা, যা। ও উজ্জ্বল ভাই, দেখলাই নি ছোট ভাই কিতা করলো আমার লগে ব্যবহারটা? আমার সাথে বুঝেন নাই। তুমি মালির আনবাই কিনা, একলা আইছো। পাক্কা মাল। ইটা কারে বুঝাইতাম, তারে কিলা বুঝাইতাম, তার বউরে কিলা বুঝাইতাম। আমার নিজরও মাল আছে, এখন হে তার হউর বাড়ি থাকি আইলে ধরে 40 কেজি, ইটা আমি আনতাম কিলা কও চাইন আমারে? সবে তো বুঝেন না রে বাবা। কিতা করমু রে বাবা ভাই, দেখাত তো আমি এখন দেখো, হে গেছে গি রাগ করি, এখন গিয়া দরবার করবো। 15 বাইরে আছে, তোমাকে বুঝাই বাইরে। ফোন করিয়া বুঝাইতাম, তারা তো ইটা বুঝতো বা, তারা বুঝতো না নি একটা। আমার 30 কেজি মালর মাঝে তারাও যদি আইনা দিলায় আমারে 40 কেজি, তে আমার মাল কিতা করমু আর তার মাল কিতা করমু? আমরা দেশর মানুষ তো বুঝেন না। নিজে নিজর পরিবারর মাল আনা লাগে না নি ভাই? আনা লাগে না, আমি ওই তার ফ্যামিলির যদি আমি যদি মাতে কুনতা কই, মানে কার্গো দি পাঠাইলে না। এই সময় টেকা লাগি যিবো, বউর চাল্লায় চলে তো। বাদ দেও, আইও। আইও রে, যাই কি জানো? ই না, ইয়া খান্দকা, ইয়া বেকারি ন, সময় নষ্ট করলাম।